មែនតង់ខ្លងជាមួយឲ្យមរូបដូចគ្នាជាស្មាតជាមកគុំលោកទៀតមកជួយទៅបានទៅសាប់អត់ទៅបានមួយមួយទៅThank you.
Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.